威叔，威叔，你好，我嚟介紹呢位嚴師傅。威叔，你好，華會長道長。嚴師傅，羅師傅，好耐冇見啦。係啊，你冇睇錯，係我啊。點解過咗嚟啊？我而家用咁多年經驗啦。係啊，你今次你咪準備東問過嚟啊？羅師傅，問過咪錯埋估啦。不如我哋重新落問我。好，請。咁多位師傅，我嚟介紹呢位葉師傅。咁多位師傅。坐低先講。等我嚟介紹。佢哋咁多位都係唐人街嘅師傅。我哋麥劉師傅、鷹爪陳師傅、當派韓師傅、七星堂趙師傅、營業門師傅、陳師傅，有介紹啦。最後一位係中華總會會長太極拳。譚會長，今次真係非常之多得過嚟。別着急小久仰大。既然來了，正好，我有一件事想和葉師幫忙。咩事？我們就是上個唐人街想念。你的徒弟多少？还出了一本上面用英文解释着中华武术。解决我这个。他一个人，能把调整做得多一點。你徒弟態度太囂張啦，咁啊，要出隻空手道大會，即係擺明同我哋作對，擺明就同我哋作對，就係。呢本書我睇過，寫得幾好啊！其實教我有咩問題？先生的故事，一头狼遭到猎人的追东郭先生，结果被东郭先生给救，放在自己的布袋里。猎人走了之后，这头狼出来第一件事就是要吃了臭喂放。都有一句话是死文明，反文明。Kameraman itu mendele. Itu sore anu mental sedikit, mental itik. 叶师傅，Kantin dari. 生在他乡谁人斗？ Konai. 不在这 Kan 儿 mi 说 le 话。 mental sedikit kalau sing mana me. Anu itu tuh sibu. Kantin sudah banyak orang main kasar lagi. Tidak, kantin itu. Segini kalau apa nih pun. Abang di sini. Nomor 2 aja lah. Kalau 咁多位師傅，萬師傅萬會長，我諗佢哋唔解釋少，其實少咯，只不過係想將我哋中國功夫發揚光大嘅，我認為係一件好事。標新立異，巧立大名，看來是有其主有其事啊。这个中华武术有这个本事。